우리 19소 신병창의 소리 지금 들어보겠습니다. 박수를 부탁드리겠습니다. 분명히 꽃뿐일구나 부은 찾아왔던 만은 세상사실을 얻으라 나도 어제 청소를 넘기고 나를 백발할 수 있다 내 청춘도 날 버리고 속도 없이 가버렸으니 왔다 갈 줄 아는 걸 남겨던 그릇을 때 고마워 왔다가 달력을 하더라 니가 가도 여름이 되면 고마워 왔다 옛붙부터 빌려있고 여름이 가도 가을이 돌아오면 고상도 고정도 하늘아 여행 내 면을 위하는 왕북 방풍도 얻고 좋대 가을이 가고 겨울이 돌아오면 산천 자른 나라 햇설만 헐헐헐 이 날이 영원 그 은생에 나 태고보며 돌베설베 범기에 걸릴 모두가 백발을 벗어나면 무덤 세월은 천국이 울려가고 미래의 손진도 하찮은 걸 긁어지면 아직 청축은 어려워 그러고 마이소 다 재워면 못사짓도 못사니세 하찮은 걸 긁어지면 무덤 삼천을 이고 그러고 마이소 사부의 왕관지 속 여세인 전 그때도 못하니세 세워라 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 가지마라 반가운 청춘을 타는 세워라 가지마라 반가운 청춘을 터지않게 퍼진 개수나무 반가운 청춘이다 대랑 대랑 꽃꽃이 허는 농가 부모 부르며 허는 농가 대랑 허는 농 사례로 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 저 제가 번역 고래 버리고 반가운 청춘을 한 번으로 한 번이 다음 영상에서 만나요.